హలో కడప, నేను మీ అమిత్ తివారీ. సో నేను అండ్ నా డైరెక్టర్ రవిచరణ్ గారు మీ దగ్గరకు వస్తున్నాం. అంటే కేఎస్ఆర్ఎం కాలేజ్కి వస్తున్నాం. 16th మార్చ్ ఈవినింగ్ 4 o'clock. గైజ్ రెడీ ఉండండి, చిల్ చేద్దాం, సినిమా గురించి మాట్లాడుకుందాం, ఏమున్నావే పిల్ల సాంగ్ మీద డాన్స్ కూడా చేద్దాం. ఓకే, సీ యూ గైజ్, లవ్ యూ ఆల్, సీ యూ కడప 16th మార్చ్ కేఎస్ఆర్ఎం కాలేజ్, గుర్తుపెట్టుకోండి. హలో కడప, నేను మీ అమిత్ తివారీ. సో నేను అండ్ నా డైరెక్టర్ రవిచరణ్ గారు మీ దగ్గరకు వస్తున్నాం. అంటే కేఎస్ఆర్ఎం కాలేజ్కి వస్తున్నాం. 16th మార్చ్ ఈవినింగ్ 4 o'clock. గైజ్ రెడీ ఉండండి, చిల్ చేద్దాం, సినిమా గురించి మాట్లాడుకుందాం, ఏమున్నావే పిల్ల సాంగ్ మీద డాన్స్ కూడా చేద్దాం. ఓకే, సీ యూ గైజ్, లవ్ యూ ఆల్, సీ యూ కడప 16th మార్చ్ కేఎస్ఆర్ఎం కాలేజ్, గుర్తుపెట్టుకోండి. Please do subscribe subscribe to Madhura Audio.